Ini sambal, ini dari Singkawang. 一些些个版本个，香啊，有食啊，有公雞啊，有羊肉啊，有毋知麼个多。係咯，有八大碗八大去，very good啊。Enak oi. Nah. Harus coba. 也無食這个就差不多10年了呀，減食反正就，untuk besok bikin video. Ya kan live. 你老抽落去都，香死你，真正个香啊。哎喲喂，又甜又辣啊，betul-betul，莫用手，莫用頭那食，用手指去啊。Lihat kita makan. Nah, enak punya. 都那黏黏，你啥人食飯都黏啊？而且黏。香。又辣又甜，落下春落去，會好食啊。Password dulu, password dulu, nah, 用風，langsung makan lo, langsung nah, enak ini. Enggak mikir, very good ya. 香个三椒，這sambal itu ya，差不多香。結香味啊，又辣又甜又公雞，又香。Yummy, yummy. Enak. 香，又甜啊，甜辣甜辣个。Ya, makan apa itu? Makan sambal. 香死哦，真足香啊！你看呢啦，一煎个三椒又辣个，ada pedas，又甜啊。係咯，八大壓力，完全个good good个。食麼食飯，慢啲來，慢啲好咯，食飯落春啊。落个該三椒，落个sambal啦，香食，very good。食麼食飯啊？Ini dia makan kedua kali. Nah, makan itu kali kan terang ini. 你講知咩？有人哦，mantap kawan, ye. Ayo. Mas, Facebook 你komentar aku kali ya. Din spam kali tu ya ma. 咩都咧，別講啊。Facebook 毋得會komentar咩無開哦。YouTube佢都有嘛komentar，但係毋得回个咯。你komentar咩？Pengen makan lagi, oh, makan lah. 喂，𠊎食先啦，大家來啊。就先个還三隻啊。做麼个？HP肚都看袂暗，𠊎講，該兩隻妹仔喏，啊，儕佢40零歲哦。慢啲，𠊎講，慢啲看，毋會喎，儕佢20零歲哦。這HP真正个假面啊，這無包裝个哦，對吧？啊，儕佢恁老啊，40零歲哦，慢啲恁後生。Muda-muda lebih muda dariku。𠊎儕佢20零歲哦，這HP就只看佢儕佢40零歲吧，呀。難知自家看佢樣呀，𠊎儕佢20零歲哦，好啦。也毋知咩，也毋知咩假咩啦，毋知啊，毋知真正啊。HP就只看佢儕佢恁老个人哦，老過時間，慢啲毋會老。該該咯，HP。Enak. Gitu. Nah. 你盤鐵光長安無？ Saya boleh naik, naik. Karena naik ini. Ayo si konpan naik itu. Kita ini makan ya, makan am. Tadi aku ada makan, tapi sekarang makan lagi. Karena aku penasaran ini, Bang. Ini sambalnya dari Singkawang punya. 香啊，毋跟你真真啊，用香香，用公子。𠊎毋知麼三椒乾樣啦，又甜又辣，老家村个是，哎喲喂，會香咧，毋騙真真啊。𠊎無食清楚咩，毋係食𠊎一定愛食手个，呀。𠊎那你超重愛做肥料啊，呀，愛食面用了呀，無一定食手重了了，恁這肥料敢無放，佢都一隻月敢真細哩，像係做肥料敢毋會，就一日溜溜溜操作，咩啦，very good。啊，甜，好食啊，你。調羹，啊，好食啊，真真啊，又辣又美了，強食啊。Masih seperti biasa, itu beli apa bikin sendiri mi. Beli, itu kawan kasih. Ya sambal, sambal kawan yang kasih. Wah, udah malam, hansot. Seperti biasa, wah, ini sih yang hansot, oh. Yang pinsong. 𠊎試過个三隻恁好食，𠊎未。𠊎試過个三隻恁好食啊，所以𠊎先拿食，飯食較硬嘛。真正一樣像食，老个村食啊，還老村哦，還有得強，還吂講老伯大，還老个手頭伯大都，嗚呼呼呼呼，強呢，這三隻真正強。甜辣甜辣，我用香香啊，香。你還這邊食很香啊？實際𠊎食手機啊，恁樣才做做肥料啊，放去放放去一兜嘛，恁樣，恁樣，做肥料都𠊎也食手機咯。Enak. Very good. Nah. Cocok. Ini siapa sih? Siapa masih pon, very good ya, mi. Sintok nah. Paling suka lihat ni makan nasi kawan. Paling suka. Seperti biasa啊。Sambal 燈籠椒enak juga。該不得死个燈籠椒。係仰呢？𠊎食飯都無食茶啊，乾忒了，你都毋使問𠊎食茶个啦。𠊎食飯無夠食茶个啊。你食飽飯愛做麼个啊？食飽飯乜講麼个哦，乜講古哦，啊，著無啊？Hati oh kawan, habis makan sambal, kau entu isi oh. Ni pedas oh. Seperti biasa malam oh. 恁多個人都吂吐有先生。可以食 tumis Holland sujap enak. I ikut tumis. 哦，真當好食啊，very good。你看有愛都，係用這就係那個 sambal 啦，你用這了。係 Holland sujap 用這本，哎喲喂，了，香死了。𠊎食老六春个食啊，真正个very good啊。毋好講老 Holland sujap，Holland sujap毋好食啊。係老petai手頭，真正係very good个。香，這東西真正較香。又辣又甜啊，个香味。喂。暗食飯咩？不買菜，不買菜，放春个啦，sambal啦。實際上𠊎食了飯，你个飯食啊咧？係啊，𠊎看見sambal啦，sambal啦。𠊎拿去食哇，食就甜甜辣辣，好食呀。𠊎咪係，煎出來，煎出來食哦，啊。真正好食哦，真正好食，香。實際愛食手機啊，係啊，毋係騙你。啊，那有操作做video啊，會按面啊。kan有得好食香，enak, very good. Habis makan harus minum sebelum 睡目。So, ngalu. 係makan啊，又無食，無講食茶，係睡目啊，當然食啊。三人啊，試到買白布啊。係因為你兜啊，三食東西啊，睡目無食啊，三人保健係仰般呢？啊，別解釋分你兜聽啊。該人保健呢，係講佢兜个保健啊，佢暗頭保健佢無睡目仰，毋係佢仰睡目無食啊，你啊，試試布啊。𠊎做麼會知哦，𠊎做麼會知哦，仰般？因為該下啊，𠊎朝做銀行間，做銀行啊。𠊎朝做銀行啊，目珠澀啊，𠊎無食啊，朝做銀行無食啊。𠊎就毋睡目哦，朝到到先好，牙齒完全無笑个哦。啊，今年真係个了。你看，三人牙齒用麼保健乜無，佢懶尸刷牙，吼，那懶尸刷牙，你去保健，保健你刷牙个啊，樣个睡目，你牙齒會無，著無啊？三人保健啊，都乜毋會死，都乜會長命啦。啊，你機會分你一點。你个機會啊，三人做麼个人保健，做麼毋會吂死，做麼過長命啊？你認真毋辦个啦。佢保健就食咖啡啊，你知啊，啊，食咖啡啊。分咖啡壓壓到啊，該肺毋會電腦傷肺啊。係你保健無食咖啡，當然電腦你肺著無啦。啊，佢食咖啡啊，所以毋會電腦你肺。啊，所以講保健會剛健，你問𠊎吂食糖果保健，保健分保麼个，吂食糖果保健定保健保死个，吂食糖果。你這啥糖果？保健保死个，吂食啊？係𠊎食，係𠊎前天糖果，前天糖果麼个，啊你痛啊該痛啊，𠊎都知啊，保健保死，𠊎就吂食糖果。啊，多種保健人過長命啊，就多知啦，係無？啊。還有薺菜好食無？還有，有做過，真多有做啦。你有保無人，𠊎無保人，minum air啦，putih。Si kau minum udah biasa。平常了，你乜食乜茶，呀，保人啊。剝菸啊，會剝死人。剝菸當剝忒鐳啊，有啲哪呀。大家無剝菸，會恁樣死哪？比較剝菸啊，毋使講。其實都無食東西，毋吂死呀。食該東西，哪放哪放个東西，係著吂死哪。啊，剝菸人都無吂死啊。佢乜有煩惱，像剝菸人更煩惱。佢無煩惱，佢剝麼菸，佢係煩惱了啊。日頭剝菸，日頭做事，日頭出汗啊。佢人過自然啊，你知哪？像嘛，啊，頭頭看人，像个人佢剝菸，佢做事人出大汗个人啊，佢人過自然啊。你講無剝菸人生來看，講無剝菸人講，恁照顧身體，但係人家無看佢過自然，生來看過猛goodbye。協同啊，你係無時間人講，自家目珠看等个啊。Besok cak pakis。看video cak幾歲啊？還係時節哪，別个cak哪，你話啊，cak分你看，cak video啊，哦，咩，日頭六，日頭熬幾歲，你看人扮熬。Kopi有食哪，哦，𠊎無食過，無食kopi，minggu ada剝菸，無剝菸，sedap bunyi。真正sedap哪，剝菸，剝kopi係哇。Sudah biasa哦，過敏。耶，平常哦。你komentar都看毋明白。係愛食sayur alami了，啊，你就愛種，但係種，死毋能用哦。你愛種个菜，你就愛用豬油炒兩強，樣very good，毋係反應。因為你都無食，無包裝个哪，你知啊，佢落買東西啊。連你買東西，每天有一放恁久，毋會吂壞个。呀，因為啥買東西，放吂壞，買有臭个，以前有殺本，佢毋包毋會樣啊，包毋明，明出無食。所以自家做人識會盡了了呀，啊。係就為了種个東西，種个呀，啊，你毋會定食到傷病，做麼个？ Belum ada pacar. Boleh tolong cari satu orang mo, cari orang satu mai. 還有幾菜好食無？Kami mau otai。還有，還本生趣哦。該大地方人還愛揀幾菜哦。𠊎差不多用毋成个咧，該妹子呢毋成个，該意思無个相啦。無，也無个相，也無可能相，但係佢寄video樣啊。寄video分𠊎看，佢麻藥菇了，佢還買去該食麻藥菇了，哦，佢麻藥菇恁多，你還買食麻藥菇，𠊎就毋認識麻藥菇。啊，佢食爛殺，𠊎講哦，啊，麻藥菇𠊎毋認，佢麻藥菇會多个。啊，佢講啊，佢恁樣拗幾菜，𠊎乜問佢哦，有樣生就用間屋幾菜，佢講，有樣無幾菜哦，佢恁樣吧。吂包出又分人拗忒樣，𠊎頭拗，我又恁樣个條路哦。哎呀，你殺幾菜，我分你嘟，你嘟个面都無人來拗。但係生食起來，自家先毋同了啊。有樣間多人，像你殺間無買恁多人，所以也毋一樣个生意恁樣。啊，你殺會？啊，幾菜啊，毋聽分人拗个啊，無人去拗啊，係啊。佢个一路就行去拗，你看看你食幾菜啊，無像你啊？無啊，恁少食幾菜。啊，你殺人講買幾菜啊，毋曉買，係啊。你會討5000多千多，你會討有多吧？不吂講過買手啊，啥啊？你會買五手啊，幾菜？啊，你殺幾菜啊？一天啊，人有拗幾菜啊？一天啊，有幾菜啊？所以你殺幾菜，你來講啊？你愛食啊，你天你去食，毋使鐳哦，著無啊？係，阮大地方是較毋敢拗哦，係啊。恁多人，恁多人啊，真正幾菜吂包出，真正分人拗个啦。所以毋同个，毋佮佢殺啦。啊，先用佢个原因。佢殺幾菜話，毋係啊，佢就算佢兜拗幾菜，拗到會好笑个啊。頂門吊又仆又仆了都。𠊎頂門吊無，𠊎無手又門个，佢兜个頂吊又仆又仆了，生氣到。但係，講落講落个，真正得因為了哦。行入這山肚了吼，哈，無驚塞塞个會行入忒，嗶哩咕个。還有樣入忒入忒了，哎呀，神奇神奇。但係𠊎識神奇哦。當尾个下背肚个時，可能𠊎細佢40零歲个兩隻啊，𠊎細佢40零歲哦。慢啲時，可能𠊎細佢20零歲啊，會恁樣喏。做咩下背肚个，你真正你年長會毋一樣个，這也係神奇个啊。做咩下背肚會到恁老呢？到40零歲哦。慢啲時，係看慢啲見過个面啊，哦，有恁後生。你話，生下背先無哪相信哦。真正个無理由下背。自家細佢恁老个人哦，細佢40零歲。慢啲看出也會係，𠊎細佢20零歲哦。Nyanyi那個，lain kali nyanyi。哈哈哈，帥哥晚上好。你啥問帥哥？𠊎毋係帥哥。Koko bilang lagu Hakka, Hakka. Nyanyi na, Koko Ming. Lain kali nyanyi. Ha？先用人啊，你還出聲呢？過了就鬼點火了啊，鬼點火啊，帶佢看鬼點火了，已經係見過鬼點火了。過了沒有？該種啊坐啊，講啊笑笑坐啊。用个按摩看，恁久無遇到啊，一霎看到啊，還恁樣擺轉去按摩做了。該坐了，該坐了，佢恁久無看到个，我个你煞擺按摩做了，𠊎笑啊笑，笑佢啊。該坐你去那又擺又，嘿，又擺又做又生啦。佢真正係得人，𠊎服佢哦，係講該坐了又做又生哦，那，該種个坐啊，毋係哦。講該大條條香香啊，摎該開坐啊，容易啊，買苗。啥人做菜用啊，但係無買好食恁臭啊。恁樣坐起來了。係吧？佢講，佢哦，恁久無看到啊，啊，恁樣敢無了啊，切了啊，你啥恁生啊就。啊，該坐起來。神奇，神奇哦。生啊，毋係講神奇啊，毋係，摎，毋係講，毋係講以後啊，摎生講自家就，像自家恁久个，該東西毋係看過，毋係恁久無看个，自家包會上心就會上愛中意啊，恁樣啊，著無啦？摎該，毋係哦，摎該東西就恁多種東西，切忒去啊，係上來係講還有啊，啊，還愛見到就會種落來，莫講佢啊，恁樣坐佢毋會種，著無啦？你想呢？還會行一垤行山哦，一般人哦，真正very good个。啊，本本釣又撲又撲了，會多撲个。恁來釣釣，笑，對吧？好笑又落去。卡拉OK，啊，komentar無个呢多。Very good nyanyi ko lain kali, Uming lain kali, konten masak kicai. Ah, sudah tentu, kicai𠊎正辦个masak个。自家炒摎麼个呢？摎蝦公，落滴烏拉醬，三椒，蔥頭蒜米。哎喲喂，𠊎袂炒个嘛，用炒，去去去，該人真強食呐。毋係當炒哦，把食分你看啊。嘿嘿，該隻哦，該隻，該隻，哎喲。哦，這個有看到。看到。哎，我sa umur 40 tahun sampai ni cincin啊。Cuma个HP tu kan suka ni be an哦，sa40零歲哦，sa佢番婆人哦。因為佢兩隻啊，兩隻每隻啊，sa佢番婆人佢兩隻。嘛，你也看佢，會恁後生，會毋相同，會相貼个哦，對吧？反正真正還就貴咧，真正朋友，對吧？神奇哦。Umur berapa Ming? 35歲笑容，Ming kau sudah kenyang念叫笑。清楚啦，orang kenyang愛念麼个分毋會買，做麼个？Orang無等啊，咪念出來去。Masak kembram Ming, 毋係講kembram。Nyanyi wa koko lain kali nyanyi. Ko你gigi恁putih，還會有putih。帥哥，你來過麼个？過節，過節个開始嘛，該開尾个地方，安到媽媽。中文字𠊎生得生得有讀，但係𠊎毋有讀，就你做中文字咧，因為這香港个中文字係臺灣个中文字。中文字係恁多種字吼，香港啊、中國啊、臺灣啊，係毋一樣啊，分別分別个。但係自家看日出生得生得。Lirik lagu過年小，咩，小好忙，masih belum. Tenang saja, tetap akan kujadikan. Asal kalian mau dengar lo. 哎喲喂，笑死，毋知咩。後面tempat ni ada kendama, kendama bitian. Memang ti ono, mak ono kendama. Kita sama笑容後面，嘿，笑容咩笑容了。但係𠊎做𠊎笑容啊，係正月个容，正月啊。你punya地方會老手，搞會老手都會死咧。地老猛老時節，𠊎就拿隻愛炒个，隻愛食啊，你啊，啊，比電腦老个食。吊菜个無老老个隻，老老隻毋驚食。啊，欲解釋分你聽。當咩吊菜啊，無恁老隻。啊，你打理到个頭咧，你無恁老隻，嫩嫩你隻係哩。你二隻个，二猛翻打，緊打你。你種一頭兩頭兩屋个，你無理你有吊菜食。啊，啥你無理你看佢有好大个啦，你拿隻啊，佢就翻打咧你。你無留到老老親个卡，係到親你留一大大條啊，到老老啊，啊，吊菜價分你親个啦，吊菜無買現打，毋要，毋免打，無騙你，真正毋免打。打到大條樣人啊，佢親个卡，大到無買強食啊咧，吊菜老老無買強食。緊嫩嫩樣強，係講你都有分你種吊菜食，真正強，無會食壞人咯。啊，無騙你。你嫩嫩你隻个，啊，啥个頭下你打理多多。你親大頭，大頭啊，你種你幾頭無騙你，你包食了呢無騙你啊。哎呀，但係種吊菜食，啊就強个，當然會強。但係種个吊菜最保障無打藥水个啊，像麼个？個aman的man，後面個個你ban，小心哦。吊菜分無啦，真強，真著強啦。Asal你愛食。Terong mau disambal baru enak，嘿，malam，malam了呢。像你那呀，啊，吊菜，還有沒有？啊，係講大三椒，係大三椒，大三椒係無開大三椒的種，有種大三椒，根本攏係吊壞壞，吊野嘛。係你種大三椒食啊，你每年有大三椒食，𠊎種了呀，啊，食大三椒分大三椒辣到會死啊，食無買愛食啊，真正。啊，你見到真正好个大三椒，毋會定吊个啊，強啊。你每日有三椒食，你炒公五子炒咩，比你買，兩年大骨，兩年三椒，樣有公五子多了，比你。大三椒真正會打，呀，啊，啥你打理到，真正強。你單儕種又無打藥水个，真強啊，呀，啊，啥你有位所。Malam kawan, hola, semoga sukses selalu, ye. Malam teman, ye, topik terong, besok terong pasti naik harga. Terong naik harga, mana aku terasa, kau ci to. Karena aku tidak pernah beli terong. Kita ada terong, ya, ya. Kalau takut terong mahal, nah, tanam sendiri tidak mahal, oh. Ah, 後面你看你lewat哦，啊，lewat咩lewat哦。靠近，你知沒有？你就黑結無？咩？黑無？你知嘛？看你komentar，不知黑。Kamu sudah pernah always ono mo? Han mun galak ding tu. Udah tembus penonton mo, kau itu tembus. Masih seperti biasa. Ya. Misalnya ini ya, terong ni tinggi ya. Ayo mayo. Cusen ka? Ya, cusen gila di tak ya. Oh. 荷蘭蘇港，荷蘭蘇港，該紅紅个葉个，紅紅个荷蘭蘇港个葉。啊，真真切个，也無恁快見，還難見个啦。還無還分𠊎翻肚肉，分𠊎肚落去，佢个山肚落去，該下真真个恁啊，恁燒焦个啊。但𠊎 Facebook肚个video啊，該中國人啊，𠊎看佢有拗个，可能負責講紅葉个，講佢長長葉樣啊。佢該有兩種葉，一個青色啊，一個紅色。但這紅色咧，真正个難揀了，這儕真正个無揀个，呀，真正無揀啊，還無分佢倒落咧，該山肚佢會還有流落去啊。因為該下𠊎食中國个，但佢講咧，有一天難無咧，難揀了啊，還有會切忒去哦。生个見佢看了，買哦，搭个摩托看了，該大路有人種个，可能樹葉無，完全無揀个，呀，完全無揀，揀毋到。所以恁對那人講啦，生生咧荷蘭樹个講啊，佢講過一切咧，佢識多時間，佢識無切啊。佢來用，𠊎吂識看過有恁樣紅色，係青色个有啲啊。啊，𠊎講，你愛麼个麼个去種哦，佢麼个麼个去種哦。神奇的哦，對吧？佢講啊，啊，佢麼種去較有樣麼變有哦，係啊，毋會切哦，麼有紅色荷蘭樹葉个長長啊，毋會當佢青色啊，係啊。欸，真正無揀啊。啊，用荷蘭樹葉切忒去哦，你還過揀啊，用東西。𠊎還揀毋到啊，無堵到啊，反本來堵到啊，也無種落去啊，你呢？該死巴冷冷个，過拍八了，拍八，恁差不多就有賰一滴，差不多恁嫩个，恁嫩个，佢無摘啊，還有賰哦。啊，佢還看到拍八了，佢還笑生氣了，吂識看過啊。毋識看過，𠊎乜講先看到哦，也啊，拍八係啊，係啊，拍八係講你有種落咧，你種八了無便宜。雖然係哦，自家唐人係無麼愛食啊，但係番人好愛食啊，𠊎係會改來个，係講你種落，種到大啊。但係佢一下打死多多，𠊎識鬧佢用慢點。佢係打到多个，佢下落水天，佢下跌手，跌會多个。拍八啊。啊係真正難揀哦，有鐳還難揀呢，雖然別堂有種，但係毋多，巴冷冷个了，大家。恁多樣東西，恁多樣東西無忒了，該下恁多有个，你知麼个哦？五爪香苗，係，五爪香苗。該下該有五爪香苗啊，毋係像樣，不條買樣啊，樣叫骨啊樣个，還無忒啊，切忒去啊，我了買哦。我毋知買樣記得哦，恁多樣真記毋記得哦。啊。哦，烏牙蕉，烏牙蕉該下，細細个種蕉，該還未切忒去哦，烏牙蕉啊。過有兩个種个種蕉啊，該未算落切忒去。該買哦，pisang raja，大地二大啦，比較牛角蕉呢。真正个強食哦，牛角蕉你食哦，還酸質酸質哦，這真正食到甜个。有鐳完全無揀个，真正个揀毋到啊，樣種蕉。紅種蕉啊，有種，但係紅種蕉你啊，還有好揀哦。這種種蕉真正無揀，完全有毒毒个，个Google个質量完全無關个。呀，該真正个人家哦，樣少人有个啊，係講種一多多恁樣種就是會改來个哦，啊，係吧？該些大多多个，該个啊大大大大叫樣个大大叫啦，自家先拿粒來來食个，啊，你完全个very good个種蕉，香个，等佢打來，叫大條啊。該你看到，你係看到啥个一葉个樣式木哦，恁大條，強啊！哦，到點還毋還了多，全部轉色，撇零撇零。但係𠊎咪講一條啦。啊，Facebook毋得komentar啦，見到spam个人，毋係𠊎毋會回應這komentar啦。生恁多komentar係啊回啊，佢就會自動定spam毋得komentar。你咪知个Facebook，你今日Facebook毋辦啊？一下會寒會冷，會寒會冷，啊，會寒會冷呢？Facebook啊，會寒會冷，會有病了，會毋知麼个了。這你樣係，你就定還定spam，komentar个樣係還定spam了。个樣咩解釋解釋用live个解釋了啊，咩講啊，毋會傳你兜个komentar咯啊。你兜做你兜komentar無事情，𠊎會讀啊，𠊎讀啊就生氣，𠊎乜做video，𠊎乜解，𠊎乜會摎你兜解釋好了呀啊。這樣係咯，OK。啊，無事情你兜做你兜komentar啊，YouTube，雖然𠊎會無回啊，會無力啊，因為電腦spam生死啊。𠊎正版有讀你兜个komentar啊。Kita sama-sama main Facebook itu cari hiburan. Jadi, kalau mau komentar, jangan malu-malu tai kucing哦，愛敢敢komen就komen呀，OK？啊，莫笑哩笑哩。你komentar𠊎也看到个東西啊，充滿啊。啊，笑人啊。幾多點？哎，今晚咧，哎。哦，10點半。係，𠊎仲吂點鐘，11點半。係話，恁講麼，你咪咯。San best comment sekarang pakai ucap。真正呐，pakai ucap个樣。明班加衝，cinta satu malam ya。Komentar ni, penonton lari哦。等佢lari，別人佢無lari，別人自家nyanyi ya, kita sambil live, kita nyanyi ni，風花無百日風啊，佢包無lari。別人自家nyanyi啊，live人來唱歌啊，live人唱歌，唱風花無百日風，佢包無走，ya，正版自家拖到落去啊。自家kan，你啊，kan𠊎還有一百，哎，毋係，愛寫个，毋係唱歌，拗唱歌還有啊。Kalian jangan lari-lari, masih ada。𠊎比別儕人還好个喲，別儕人拗一開唱歌啦，𠊎都毋知幾十，毋知多10年樣樣拗出一開啊。係𠊎死，毋係恁久一下分𠊎拗啊。所以你該啥，你就對講係呀啊。你愛喊𠊎拗麼个𠊎就曉呢。呀，你用麼个音樂个聲，𠊎係聽一樣下，𠊎就分明係愛拗麼个就愛拗麼个，毋係難拗。拗个東西咧，老實人講嘛，愛做尾啊，講番話講麼个，𠊎仰講，kata-kata, buat kata-kata，佢意思係一樣个，係愛曉寫啥，愛曉分明曉夾个字啊，樣曉，係你曉夾啥清楚。佢就難啊。先講啦咧，𠊎還有lirik, masih ada lirik baru belum nyanyi. Jadi bae, jadi ya, ah, jangan lari ya, kita, ah, lain kali kita akan nyanyi. Very good. Hang, apa nah, bye bye nah. 別人樣來打算kita nyanyi.